เอา สานปอกห้าขึ้นมาขนาดนี้ก็พอไผกาวละ ปอกห้ามันสานบ่อยากเข้าแล้ว มันตอกสั่งที บัดนี้เฮาก็สิมาเปลี่ยนเป็นไผกาว นี่เม็ดตอกเฮาห้าเส้น หนึ่ง สอง สาม สี่ ห้า เฮาสิเอาทางหน้าออกหรือสิเอาทางหลังออกก็ได้ จ่งไว้สามเส้น หนึ่ง สอง สาม มันอยู่ลำดับจั่งซี้กะ เฮาสิเอาแบบใด เฮาสิเอาทางหน้าออกบ่ โอ้ อันนี้มันก็ถืกข้อเป็นตาแข็งคักแท้นี่ ปูคักแท้ เอาทางหน้าออกก็แล้วกัน จ่งไว้สามเส้นหลัง จ่งไว้สามเส้นหลัง หักออกเลยทางหน้า มันข้อปูพอดีนะ หักออกหม่องปูๆ นี่เถอะไป นี่ ข้อมันปูโพด ไผกาว นี่สามเส้น เดินเลยบัดเนี่ย เริ่มที่แรกกะเส้นกลางนี่ละก่อนโลด จิบ นี่ สาม สาม ลอดสามไหม ลอดสองมันบ่ถืก นี่ สาม สาม ลอดสอง เออ ลอดสาม เส้นกลาง เป็นเส้นกลางก่อน บัดนี้ขึ้นมาเดินเส้นหลังบัดนี้ หนึ่ง สอง สาม ข้าม สาม ลอดสาม คือกัน ปอกห้าข้ามสามลอดสอง แต่ว่าไผกาวข้ามสามลอดสาม มาเป็นเส้นกลางก็เดินต่ออีกนี่ เฮาเดินเส้นหลังมาปั๊บ ข้ามสามลอดสาม มาเป็นเส้นกลาง เดินต่ออีกก้าวหนึ่งก็ข้ามสามลอดสาม ปึ๊บ นี่ มันปอกห้านี่ข้ามสามลอดสอง มันสิออกฮูเดียวกับเส้นทางหน้าออกนี่ มันสิลงไปนี่ แต่ว่าไผกาวนี่มันข้ามมาเส้นหนึ่งนี่ มันมาลงทางหน้า มันมาลงพี้ แทนที่มันสิลงหม่องเส้นนี้ออกมา นี่ข้ามสามลอดสาม มันก็สิมาลงทางหน้านี่ มันสิเฮ็ดง่ายกว่ากัน จัดเข้าได้กว่ากัน นี่ละ คันมันขึ้นมาสูง มันตอกสั่งมันทีเข้า มันกะสานปอกห้าขึ้นไปโลด มันกะจัดบ่เข้า นอกจากว่าสิเฮ็ดตอกสานอ่อนๆ อีหลีหั่น เออ ก็สิพอได้อยู่ แต่ว่าเฮาบัดนี้เฮามาสานไผกาวเลย ค่อยง่าย ข้ามสามลอดสาม อันตอกสั่งที่มันเป็นสั้นๆ อยู่นี่มันต่อเด้อพี่น้อง ต่อตอก ตอกมันบ่เป็นตาเถิงเลย ต่อ ต่อนี่มันสิแน่นตึมกัน แน่นกว่ากัน แข็งกว่ากัน เพราะว่าเฮาซ้อนตอกสั่ง แต่ว่าคันมันเถิงก็บ่จำเป็นต้องต่อดอก อันนี้มันบ่เถิง เฮาก็จำเป็นต้องต่อ ข้ามสามลอดสาม สามลอดสามมาเป็นเส้นกลาง เส้นกลางก็ข้ามสามลอดสามก็ลงทางหน้า เส้นทางหน้า บ่ได้ลงฮูเดียวกันคือปอกห้า ลงทางหน้า เส้นทางหน้านี่ แล้วก็จัดลง แล้วก็กลับคืนไปเดินเส้นหลัง ตอกที่เฮาซ้อนกันนี่ เฮาสิเอาขึ้นไปจนฮอดคอพุ้นเด้อพี่น้อง ฮอดคอแล้วเฮาก็สิหักเส้นทางนอกออก เฮาสิเอาเส้นอันต่อหั่นไว้ เอาเส้นเก่ามันออก ให้มันขึ้นไปฮอดคอมันก่อน มันบ่ถึงยาวก็เลยต่อไปแต่ไกล คันสิไปต่อเอาตอนปากมันพุ้นมันสิบ่แน่น เพราะว่ามันบ่ถึงก็ถือว่ายาวเติบอยู่ คันสิเอาให้มันถึงก็ถึงอยู่ แต่ว่ามันทรงของมันสิบ่ได้ เฮาก็ต้องเอาเข้าอย่างเร็ว แล้วบังคับมันเข้า แล้วก็มันสิเป็นอ้อมป้อม มันสิบ่ได้ส่วนมัน ทรงของสิบ่ได้ส่วนมัน ก็เลยโสต่อตอกเอา โสต่อตอกตาชั่งมัน ให้ของมันเริ่มมันได้ส่วน คันบ่ซั้นมันบ่ได้ส่วน มันสิเป็นเข้าอ่องป่องคือหมากฟักหมากอึนี่ เข้าอย่างไวๆ แล้วก็ออก เฮ็ดปากออก มันสิเป็น ก็เคยเฮ็ดอยู่ดอก แต่ว่ามันหั้งย้านบ่เป็นตาเบิ่ง มันหน่วยใหญ่ คันหน่วยน้อยแท้ก็สิพอได้อยู่ ก็เลยเฮ็ดให้มันได้ส่วนมัน ได้สมส่วนมัน ไพกาวสามเส้น จัดตอกชั่งไปนำ อันสาม หลอดสาม ตอกสานนี่เปลี่ยนเป็นสี่รุ่นแล้ว สานขึ้นมาทางคอนี่ต้องลดลงอีก ตอนสานโตว่านั่นแข็งเป็นแข็ง แต่ปานนั้นก็ยังบ่อยากพอดีอยู่ เฮ็ดแข็งไว้ก็ได้ คันเฮาบ่เฮ็ดแข็งนี่มันสิบ่แน่น ไม้ตอกมันเป็นไม้ท่อนกก ขอมันอยากเป็นนอๆ จ่องๆ พี่น้อง บ่เรียบดีปานใด มันเป็นเส้นกลางก็เดินต่อสองก้าว ไปเป็นเส้นหน้า แล้วก็ขึ้นมาเดินเส้นหลังอีก จึ๊บ มาฮอดนี่มันเป็นเส้นกลาง เส้นกลางก็เดินต่อ เส้นเดินต่อมาเป็นเส้นหน้าพี้บัดนี้ มาเป็นเส้นหน้าแล้วก็ปล่อยไว้ แล้วก็ขึ้นมาเอาเส้นหลังต่ออีก มาเอาเส้นหลังสุด เดี๋ยวจัดเข้ามา ข้ามสามลอดสาม มาเป็นเส้นกลางก็เดินต่ออีก ให้ว่าเส้นหนึ่งเดินสองเทื่อ ไพกาว บ่ได้จัดยาก คันไพกาว แล่นเข้าลิบๆ โลด เอาแต่สานบ่บิด แต่ว่าคันปอกห้าบ่อยากเข้า ขึ้นมาสูงตอกส้างมันถี่ มันอยากบิดเด้ ว่าพื้นไม่ตอกก็ดิ อยากเอาทั้งแข้งออกเลย ต้องเอาทั้งติวออกนอก ถึงบ่ล่ะนี่ กิ๊บ โอ้ บ่ถึง บ่ถึงก็ต่อ ลายไพกาว เอาไม่ตกมาตัวกัน เสียบเข้าไป ก็เดินไปเลย ข้ามสามลอดสามไป ก้าวที่สองก็มาเป็นเส้นทางหน้า ต่ออีกเส้นนี้ก็สุด ข้ามสามลอดสาม มาเป็นเส้นกลาง เดินต่ออีก ก้าวที่สอง บิด เอาทั้งข้างออก บ่อยากเอาทั้งติวออก มันบิดเอง ตอกมันกลมตั๊ว ตอกมันบ่แบน ถ้ามันแบนจักหน่อย ท้องมันแบน มันเปจักหน่อย ไพกาว เก็บ เอา สำหรับคลิปนี้ก็ให้เบิ่งตอนเริ่มไพกาว เฮาเริ่มไพกาวจากปอกห้า ตอกปอกห้าที่เฮาสานเหลือจากปอกห้า มันพอไพกาวแล้วเฮาก็สานไพกาวต่อมาเลย บ่ต้องเสียบใหม่ เฮาก็หักสองเส้นที่มันเหลือออก เฮาเอาไว้สามเส้น แล้วก็เฮ็ดไพกาวต่อไปเลย เอา คลิปต่อไปสิเป็นตอนใดก็ให้พี่น้องติดตามต่อไปเด้อพี่น้องเด้อ เพราะว่าคลิปเฮามันสิเป็นตอนเป็นตอนไป คันผู้ใดอยากลุ้นอยากเบิ่งก็ ว่ามันสิงามบ่งามก็ฝากกดติดตามไว้เด้อพี่น้องเด้อ ของปอกห้ารุ่นใหญ่ มันสิเป็นจั่งใดก็ติดตามต่อไป สำหรับคลิปนี้ก็สวัสดีครับ